안녕하세요, 어르신들. 오늘도 숨쉬기 편안하고 기분 좋은 하루 보내고 계신가요? 어르신들, 요즘 들어 부쩍 자고 일어났을 때 목이 칼칼하고 뱉어도 나오지 않는 끈적한 가래 때문에 고생하고 계시지는 않나요? 나이 드니까 기관지가 약해져서 그런가 보다 하고 그냥 넘기시면 안 됩니다. 폐는 한번 나빠지면 다시 되돌리기가 정말 어렵고, 특히 기침과 가래는 폐가 보내는 간절한 구조 신호일 수 있기 때문입니다. 그런데 주변을 보면 기관지에 좋다는 도라지나 배는 참 많이 드시는데, 정작 의사들이나 약초 전문가들이 폐의 보약이라고 부르는 이 약재는 잘 모르시는 경우가 많더라고요. 오늘 제가 알려드리는 이 약재 하나만 제대로 챙겨 드셔도 가슴 답답하게 만들던 가래가 싹 씻겨 내려가고 폐 건강을 10년 전으로 되돌릴 수 있습니다. 오늘 영상 끝까지 보시고 지긋지긋한 기침, 가래와 작별하시길 바랍니다. 기관지 건강을 지키고 폐를 깨끗하게 청소해줄 오늘의 주인공은 바로 맹문동입니다. 이름은 들어봤는데 정확히 어디에 좋나요? 아실 텐데요. 맹문동은 한방에서 천연호흡기 보약으로 불립니다. 맹문동 속에는 인삼에 들어있는 것과 비슷한 사포닌 성분이 아주 풍부하게 들어있는데요. 특히 스피카토사이드어라는 성분은 우리 기관지의 점막을 촉촉하게 적셔주는 아주 기특한 역할을 합니다. 어르신들, 나이가 들면 폐와 기관지도 건조해집니다. 땅이 가물면 갈라지듯이 기관지가 건조해지면 마른 기침이 나고 가래가 끈적해져서 잘 안 나오게 되죠. 이때 맹문동이 기관지에 천연보습제를 발라주는 역할을 해서 기침을 멎게 하고 가래를 부드럽게 녹여서 배출되도록 돕는 겁니다. 그렇다면 이 맹문동, 어떻게 먹어야 효과를 제대로 볼 수 있을까요? 그냥 끓여 드시는 것도 좋지만 폐 건강을 입에 더 강력하게 지키는 비법 배합법이 있습니다. 첫 번째는 맹문동과 오미자의 조합입니다. 맹문동이 기관지를 촉촉하게 해준다면 오미자는 폐의 기운을 수렴하고 기력을 보강해주는 역할을 합니다. 예로부터 이 두 가지의 인삼을 더해 생맥산이라는 차를 만들어 마셨는데, 이는 여름철 기력 회복은 물론이고 사계절 내내 마른 기침을 잡는데 최고의 처방입니다. 두 번째는 맹문동 볶아서 먹기입니다. 맹문동을 생으로 쓰기보다는 살짝 볶아서 쓰면 찬 성질이 완화되고 구수한 맛이 살아납니다. 무엇보다 볶는 과정에서 유효 성분이 더 잘 우러나오기 때문에 보리차처럼 끓여서 수시로 마시면 폐 점막을 튼튼하게 지킬 수 있습니다. 여기서 아주 중요한 주의사항이 하나 있습니다. 맹문동은 성질이 약간 차갑기 때문에 평소에 아랫배가 너무 차거나 찬 음식을 먹으면 바로 설사를 하시는 어르신들은 양을 조금씩 늘려가며 드시는 것이 좋습니다. 또한 맹문동 가운데에 있는 심뿌리 중앙에 심지은 두통이나 가슴 답답함을 유발할 수 있으니 반드시 거심심지를 제거한 것된 맹문동을 구입해서 사용하셔야 합니다. 어르신들, 숨만 잘 쉬어도 보약이 필요 없다는 말이 있습니다. 맑은 공기를 폐 구석구석 전달하는 기관지가 튼튼해야 기력도 생기고 무병장수할 수 있습니다. 오늘 알려드린 맹문동으로 목은 시원하게, 폐는 튼튼하게 지켜보세요. 오늘 내용 도움되셨나요? 나는 그동안 도라지만 먹었는데 이제 맹문동도 챙겨야겠다 하시는 분들은 댓글로 다짐 한 줄 남겨주세요. 제가 어르신들의 시원한 숨결과 건강한 폐를 진심으로 응원하며 하트 눌러드리겠습니다. 주변에 기침 소리가 끊이지 않는 친구분들이나 목을 많이 쓰시는 분들께도 이 영상을 꼭 공유해주세요. 여러분의 공유 클릭 한 번이 친구분의 폐를 살리는 귀한 정보가 될 것입니다. 구독과 좋아요 눌러주시면 더 정확하고 따뜻한 건강 정보로 다시 찾아오겠습니다. 오늘도 숨쉬기 편안하고 상쾌한 하루 보내세요. 감사합니다.